నామములో మీ అందరూ కూడా శుభాభివందనాలు తెలియజేస్తున్నాం. మరి ఇప్పుడు మనం ఉన్న స్థలం ఇది ఒలివ కొండల స్థలము. మరి చరిత్రకారులు ఇక్కడ ఏం సెలవిస్తున్నారంటే, మరి ఎప్పుడైతే క్రైస్తవులు మరి ఈ ప్రాంతాన్ని లేకపోతే క్రూసైడర్స్ అనే వారు ఈ ప్రాంతానికి వచ్చినప్పుడు మరి ఈ యొక్క ఒలివల కొండ మరి ఎక్కడైతే యేసు ప్రభు పరలోకానికి ఆహ్వానం అయ్యారో అదే కొండలో మనం నిలబడి ఉంటున్నాం. ఇక్కడ ఒక సంఘం కట్టి ఉంటున్నారు. ఈ కొండ మీద మరి దేవుడు మరి చక్కని మరి సన్నిధానం దేవుడు ఉంచున్నాడు. ఈ ప్రాంతం నుంచి మరి యేసు ప్రభు ఆహ్వానం అయ్యారు. మరి అదేవిధంగా బైబిల్ ఏం సెలవిస్తుందంటే, ఏ ఒలివల కొండల నుంచి అయితే పైకి యేసు ప్రభు వారు మరి ఆహ్వానం అయ్యారో అదే కొండ మీద కనుక తిరిగి ఇదే స్థలానికి యేసు ప్రభు రాబోతున్నారని బైబిల్ సెలవిస్తుంది. కాబట్టి ఈ రోజున ఇటువంటి ఒలివ కొండల మీద ఉండడం ఎంతో దీవెనకరంగా మనం భావిస్తున్నాం. మరి అదేవిధంగా నా యొక్క కుడివైపున మరి చూసినప్పుడు ఇది మొత్తం పట్టణం అంతా మనకు కనబడుతుంది. యెరూషలేం పట్టణం అంతా కూడా మనం ఈ ఒలివల కొండల నుంచి మనం చూడొచ్చు. బైబిల్లో మరి అనేకమైన విషయాలు, అనేకమైన చరిత్ర ఒలివల కొండల గురించి మరి బైబిల్లో అనేక సార్లు రాయబడుతుంది. వారు ఒలివల కొండలకు ఎక్కి వెళ్ళారని, యేసు ప్రభు కూడా ప్రార్థించాడని. అదే ఒక ఒలివల కొండలు మనం దేవుడి యొక్క మాటలు దీవించి ఆశీర్వదించును.